哎呀！一個人誰看見我心碎？這女人陪我度過多少夜？也是我。做大人這條路，真正多難過。為了𠊎前途，每日每夜𠊎真恁煩惱。留下來个留念𠊎放在𠊎心上。為了𠊎前途，𠊎對你來講，人生行到愛兩半，已經也放在𠊎个愛。𠊎知為了你，你知𠊎个戀愛。這條路上𠊎在你，每日每夜𠊎緊想你，想到𠊎感情對你恁無意思。這條路行到兩半，路實在在𠊎心裡。𠊎知為了𠊎个痛苦過日子，留在𠊎心上再想你，想到𠊎感情愛你，𠊎个心中為了你在壓力。面對面个過去，你對𠊎講過，為了前途，𠊎知為了你，已經多煩惱。面對面你講到，兩儕就恁好，做麼會愛責任，你對𠊎也無結果。感情行到愛兩半，路實行到別人差。𠊎知為了最愛人，𠊎愛兩半。從今不讓𠊎个愛，想到𠊎目水流下來，做麼兩儕兩人，在今日來離開。感情行到別人差，喊𠊎心上愛兩半。𠊎知為了你，𠊎个心上吂變。𠊎最愛了一儕人，愛了你在𠊎个心裡。係你對𠊎講，你對𠊎有意思。係你對𠊎講。𠊎對你有意思。Selamat pagi大家，朋友，做一隻人呢吼，毋好用人个名來，pasal人个online个東西，朋友家，毋好啦。在個人呢，做人呢，愛有隻良心哦。都𠊎命來教人，教人發散東西了啦。還有个，係講，點點用𠊎命做事路嘛呢，𠊎想了个呢，你兜儕注意得啦，𠊎當巴拉摩多隻阿公啊，𠊎阿公係這隻哩吼。你兜儕看人啊，看真真來哦，我這个pertemanan了呢，看清清楚楚來。哦，再過，這隻阿妹啊，你人欺人哈，送盲筆送人來。做人呢，莫做無良心朋友啊。愛知啊，會害人帶到了無？愛有委屈無？簡單吼。自家做人呢，莫做个無selamat个事情吼，要人个吼。記得，記得咯。呀？想人，做人想好好來啊，莫我自把拉人啊，頭𠊎想做𠊎命，該人挺忙个站个咯。啊，enggak ada suara，也有suara。哎，哎。Yung, ke mana banyak orang post kamu pindah? Ah, ka post ngai nyin, tinggi post. Ah, yang penting自家做人呢，歡喜哦。用𠊎命，大家做𠊎命，開𠊎想。啊，我這裡也不朋友个啦。用𠊎命頭𠊎想，甲人pesan online東西啊，啊，所以講阿妹子，阿妹在巴林比亞老妹，啊，林比亞老妹啊，你該用在講，伊人去人下送盲筆來啊，你都用做人做到無理無由，搞人搞由个路來哈。哦，啊，朋友家，人生東西係幾百年講緊啊，還用滅人糖水啊。𠊎先無兩班，你聽𠊎講个用力啊，趕緊聽online呢，做啊，你還不會看啊Facebook。啊，阿妹，自家做條路了吼。細路太細路妹做了online呢。毋問啊，啊，多百年了吼。呀，佢鬧我不論啊，鬧𠊎頭𠊎想咧，佢做事路蠻做啊命，趕緊聽online，online呢啦。千祈毋好啊！你乜知當巴拉個人呢，莫講聽online呢。𠊎愛食麼个，無頭先叫，過幾點鐘不就圈圈了啦。𠊎莫講聽online呢，𠊎一日到天光愛食飯了呢，愛食麼个都好了。𠊎langsung去鋪頭買，你會啦？Wah, suara tidak bagus, HP nggak bagus ah. HP nggak bagus ya, sang kadang-kadang jiu, kadang-kadang mau ya. HP tidak bagus saja ah. Tes, tes, tes. 有聲嗎？Ada suara nak? Ah, tes lagi, tes lagi. 無聲。有聲啊？Tes, tes, udah ada ya? Oh, udah ada. Udah ada suara. Iya, bagus. Nah, 看到了啦，dana, jadi 看到了。Jadi posisi 看到佢有个，看到个，該HP無麼好了，無麼聲。啊，有聲，但無聲，但聲打電話了。講幾輪下，講幾下，當然你講麼个，講麼个，好呢。講幾輪轉啊，無事無聲。無理由，像該細路妹送盲筆送人來啊，你人送人來啊，朋友啊，教人教了，用啊，用人个名，裝啊名，𠊎不出去啊，無朋友啊，加名啊，改阿公，呀，啊，錯，啊，係講佢會甲你啥聽online个呢？你這个pertemanan幾多儕？啊，langsung敲電去，看佢敢接無？恁樣呢？做人無良心啊，朋友啊，無良心，無幾巴拉人都無。啊，巴拉佢做壞事了啦，還講無。呀，人生東西做好哈，毋好做恁僥啊，毋好做恁僥，忘記哦了啦，該都毋好啊。記得記得啦。啊，𠊎你兩個送我這位菜過咧，忘記了，阿媽搞到，恁無理由。做𠊎名叫𠊎想啊，啊，𠊎Tampalak無幾巴拉人个妹呢，啊，這阿妹係老弟啦，毋怕跟𠊎說了佢。你都會做online个啊？𠊎做online，做online𠊎乜分人騙，過山水，過山斷啊，無辦法啊，𠊎乜點點，啊，做那手機blogging啊，Facebook，所以你都知係咯，做online起點啦。Apalagi頭𠊎想，頭个巴山人个忘記啦，有良心。每一日來去送人，你人送來你啊。當然搞Facebook咧，搞清清楚楚个吼，無買頭哦，啊，Facebook咧，看清清楚楚个，啊，無買頭。老公啊，講麼个啊？Lanjut唱歌，lanjut唱歌。啊，lanjut唱歌。大概也在𠊎身邊，想到也恁可憐。你跟我个爸爸，離開也在𠊎身邊，因為𠊎再想到人生更加老。𠊎為了𠊎个錢財，目水流出來。已經離開若身邊，為了前途一年加一年。講到在若心裡，𠊎每日每夜𠊎在想起，只要𠊎个故事放在𠊎心裡。𠊎毋會再想，𠊎毋會再看，講到恁苦留下在𠊎个心裡，𠊎最難忘記，最愛一隻你，想到最惜也愛，會離開𠊎在這。這晡日𠊎會唱出𠊎這條歌，因為𠊎也想到爸爸吼，𠊎無講無爸爸，𠊎毋知仰般好。已經在若身邊，已經𠊎在想到，想到𠊎个目水流出已經也多難過。為了𠊎个錢財，目水流出來。為了𠊎个愛，離開𠊎最愛。想到阿爸阿媽離開𠊎身邊，想到目水流出恁可憐，從今不讓𠊎對佢已經毋曉再見。留下來在𠊎个心上裡，唱到最愛爸爸你在哪裡，你个心中，𠊎試過會救死。阿爸阿媽，你離開𠊎个身邊，像𠊎做一隻人也恁可憐，𠊎為了錢你不願離開𠊎个身邊。留下來在𠊎个心上再想你，想到阿爸阿媽離開𠊎哩，𠊎个目水流出去，𠊎真想念你。𠊎目水流出去，𠊎真想念你。頭那殼痛啊，有幹嘛？打打過啦，小兩就行了，滴滴答答。會心痛啊，無朋友講。Tampalak就會了，無力，無力，無力哦。Tampalak恁生，kawan，毋會死忒哦。Tampalak毋係講毋會live了，kawan。Jadi咧，𠊎 posisi Tampalak个posisi咧，死就个了，Facebook都用真真真硬硬人咧相吵了。你看見啦？該硬硬真真真咧，你自家買个了啊？那買个了，莫點點在Facebook都買啊，買真真啊。買真真做片分人看咧，死就了啊？你看見啦？死就个了，硬硬嘛，莫假人相吵了。無意思哦。𠊎來一下咧。你幫𠊎Tampalak罵人了，你个罵，莫當心了啊！因為到麼个，無理落來吼。你有賺錢个呢？你看見啦？你少个了，莫錢人个啊！來歸身歸相个吵恁多，來會死啊！毋係講Tampalak，無kuat，Tampalak。Tampalak人呢，毋係講無kuat就kuat，kawan。𠊎毋會聽人相吵了啊。毋使做了啊，該Facebook會，天光用硬硬，比白鬼說，日日笑暗，連三夜四笑來笑，該兩三幾杯，是吧？毋使用，聽佢用硬硬人相吵，毋使做了，Tampalak，你開聲啊，無啊，你毋知，𠊎毋會聽佢用，哎喲，真真个。莫當心了啊！講佢命恁衰啊，衰搭到死啊！講到佢敢用命佢咧恁衰啊！過所以呢，你都阿妹啊，妹把𠊎Tampalak咧，愛看真真來咧。講Tampalak有惹人無啦？你看你，阿妹惹你來，用Facebook啊，朋友講，𠊎 Facebook咧，𠊎 Facebook咧。𠊎Tampalak一隻月、兩隻月、一年咧，無交𠊎無相干。你看明啊？一年啊，兩隻月𠊎無交無相干。人像个，失敗，Facebook都會陪𠊎，你看啊，該最𠊎啊，你問最𠊎，有你兩句，講壞人呢，apalagi人𠊎應該哈，哼。Apalagi人𠊎Tampalak應該啊！你講𠊎講佢名啊？𠊎講佢名恁衰啊，朋友啊！自家，能幫我無吼？怎樣，怎樣無分答應个人啊？再吵，無意思，朋友啊！無意思啊啦，毋使要成日都耍吵，時間弄啊啦，時間 aware 啊，aware。但係時間呢，你Facebook都aware啦，aware啊，你無出去尋鐳，著啊？Daripada Facebook都个人相吵相拗，你，𠊎lama-lama，你看那個，看到沒有？看到个咩？哎喲，你把命小，哎，別个都每日你使𠊎命，都沒小了啊。故所以咧，朋友講，𠊎講，今命恁衰啊，怎樣得到呢？𠊎就話啊衰啊，啊，恁衰啊，你看咩？就怨人無分人怨啊，都敢認錯啊？啊，就怨人呢，無分人怨，就敢認錯啊，分人好。Apalagi Tampalak，還講一隻月無live樣講呢。還係頂下啦，頂下啫，還過會空啊啦，啊。免記這个話，你看𠊎會小心啊？啊？你看有Tampalak會小心無啊？有哪啦，kawan？啊？免你看𠊎會小心無用啊？啊？Suka-suka，你baru tobat。啊？𠊎小心有過呀，selalu分人怨呢，無講啥啦。𠊎Tampalak小心呢，完全有過啊。啊？像你兜儕小心會過啊，jadi每一人看到，你兜每一人面會bosan咯。係𠊎个，毋會bosan啊，看到五六年咯，還能念啊。啊，𠊎這把面啊。故所以，你兜來一人毋用恁小心，係吧？𠊎來小心特別。啊，分人怨有過啊，怨到五六年咯，還無過啊，kawan。啊，𠊎來小心特別，你容易帶回來。想到𠊎，𠊎恁心焦，你兜朋友間，隻隻去為了。這條个故事，𠊎用𠊎个心，𠊎再想到，在𠊎心裡，希望你愛的。上天還有無，地下還多人，好好看護這大眾人。上天還有無，地下還有人，上天好好看護𠊎兜人。朋友，𠊎最希望你，希望你好好照顧若个身體。這日pagi，𠊎唱出這條歌，𠊎希望自家愛曉到老。上天還有無，地下還有人，你兜朋友好好照顧若家庭。上天還有無，地下還有人，希望上天曉照顧你。係假。希望上天曉照顧。自家加里曼丹人。Kok lama nggak live哦，那個無變那個，苦苦也做等來，𠊎為了到𠊎个錢財，想到𠊎細人，𠊎目水流出來。Tampalak jadi ke Malaysia tidak? Ah, mau. Kau nak 存錢了juga. Juga 存錢了哈。就吂愛打算，你吂愛去先啦哈。馬來西亞當時哈，因為都，kalau出去，吂愛講juga哈。天時影響juga. Rombongan sama kamu tak sampai ke Malaysia. Rombongan yang sama kamu sudah sampai ke Malaysia. 係哇。該兩隻去哦，去到，去到。好，就去海過來吼，海咧，大海啊，佢就大海過來，大海。從來𠊎認識你，到今晡日愛你，𠊎希望你愛你，在𠊎心裡對你，𠊎毋知想到你，會放忒𠊎單儕人，𠊎會流目水為了你。已經自家離開，對你講毋出話，因為若个也愛壓迫自家分開。𠊎希望你倒轉來，已經你行到半海，希望你轉就無恁該。𠊎命雖恁淒涼，𠊎阿裡做流浪，留下幾下念一轉想。𠊎生到翹死人，離不你斷𠊎親，報𠊎命雖做新人。若也愛看衰𠊎，毋歡喜你佮𠊎，𠊎做歹𠊎自家了解。你毋好再想𠊎，一心送你goodbye，若个愛也喊毋到𠊎。從來𠊎認識你，到今晡日愛你，𠊎希望你愛你，在𠊎心裡對你，𠊎毋識想到你，會放忒𠊎單儕人。𠊎會流目水為了你。𠊎命雖恁淒涼，𠊎何必做流浪，留下幾下念一轉想。𠊎生到翹死人，離不你斷𠊎親，報𠊎命雖做新人。若也愛看衰𠊎，毋歡喜你佮𠊎，𠊎做歹𠊎自家了解。你毋好再想𠊎，一心送你goodbye，若个愛也 Kerja juga di kandang babi mau tidak tampalak, tanggung jawab makan kasih satu rumah tinggal bisa bawa bini sama anak tinggal jua. 廣東豬生性毋夠。Barangkali di sana ada jawabnya. 𠊎試著恁後悔，會對你讓流目水。從來𠊎愛責任，𠊎也毋識想講打退。為了𠊎个前途，𠊎放在𠊎心肝肚。最愛每一人，毋會拿來相信。打愛情，當愛打到恁樣去，𠊎愛你，你毋曉愛𠊎一條心。感情个時間，𠊎為了你五六年，想到你離開在𠊎身邊。打愛情，當愛打到恁樣去，你恁樣離開在𠊎感情。感情个時間，喊𠊎在裡等，𠊎為了你，愛著你，硬心分無變。感情个時間，你喊𠊎在裡等，𠊎愛了你，為了你，你無在𠊎身邊。Tampalak kamu kerja apa yang cocok？𠊎麼个都cocok啊，係講𠊎做事咧。Tampalak做事咧，麼个都cocok。啊，本錢个關係哦，搞完哦。啊，人生个東西，自家頭腦恁強想啦，tapi你無隻本呢，等於人，搞完。本錢个關係，人呢，麼个都本錢啊，係無本錢，就算無隻有鐳，你恁強想，恁強愐，那等於人。你看你啊。最後這一夜，我和你緣分已凍結。這兩千萬一夜，說什麼都浪費，一生不承認，彼此愛惜。Tampalak麼个都好做个，ya。Apalagi唱歌了哦，莫講這個。你唱麼个歌？哎，過新年歌𠊎唱分你聽个哈。2026年呢，啊，生臭樣子。哈哈哈哈。今晡日，最後𠊎來看你，看到你對𠊎無麼意思。答應你來，你來到外外，無講半句話。不間時間，你會偷𠊎離開。有可能，𠊎个婚姻吂來到，年了恁多，過了也一隻朝。感情之事，𠊎打落心裡，希望你最後，望知你一張一張个兜。人講談情，半情講，見了渣渣，阿妹也對𠊎無結果。人講婚姻，講婚姻還有恁多，驚怕到轉去毋惜𠊎細婆。到今晡日，𠊎還裡坐，命雖毋好，𠊎無影過隻走路。今晡日，最後𠊎來看你，看到你對𠊎無麼意思。答應你來，你坐等外外，講麼講麼，你不然，你朝𠊎來分開。有可能𠊎个婚姻吂來到，年了恁多，也過了一隻朝。感情之事，打落心裡，希望你最後，望知你一張一張个兜。人講談情，人講談情，談情講，年了渣渣，對𠊎也無結果。人講婚姻，還有恁多，驚怕到轉去毋惜𠊎細婆。到今晡日，𠊎裡坐到，𠊎為了你，𠊎還做隻無影哥。人講談情，半情講，𠊎做男子人，𠊎也毋敢恁樣做。本來世上妹子恁多，驚怕到轉去毋惜𠊎細婆。𠊎个心酸，𠊎家己講，到今晡日留下來在𠊎心上。哈薩拉碼頭啊！哈薩拉碼頭𠊎都毋曉唱啊！哈薩拉碼頭呀！出世出沙拉意思啊！係出到香港、台灣這邊過身个民生咯，係知道。係哈無，自家出世出到印尼去吼。係香港、台灣，大大係民生過身呢。𠊎出世在印尼都人生啊咧，人生，hidup ini apa adanya，人生。係𠊎香港、台灣出世，大大毋係過身都民生啊哈，還無𠊎印尼出世，都還無一隻人生啊。人生啊，兩班都有人生啊，又徼又窮，又苦啊，又歡喜又快樂，人生。啊，明白無？又徼又窮啊，又苦啊，又快樂又歡喜啊。這都五樣咧，這五樣咧，你記得記得啦咧，徼窮歡喜快樂。像麼个這五樣？鹹甜苦酸辣啊，這裡啊，鹹甜苦酸辣啊，又香啊，人生東西又香又苦，又歡喜又快樂啊，啊，又開心，恁樣啦咧。這屬於樣呢，鹹甜苦酸辣。無𠊎真，係𠊎Tampalak係講posisi無印尼出世咧，你都毋識𠊎Tampalak。哈，𠊎袂香港出世咧啊？哈，你都會有講𠊎講袂呢？你曉得啊？啊，个所以，問過咧，有像𠊎人曉講𠊎錯了講話，人來問過，kawan。Biasa nyanyi, ya, ikut band aja, janji lah.𠊎Tampalak無麼相干，唱band个呢，無麼相干了，自家了。跈band跈到路个kawan，博伯公生，博新年生，博人搞新娘，博人做70日、80日、90日哦，係吧？樣看到路，該係講無band先啊，無人交老婆，無人做生日，那，也無人拍死，該名死頭死了。Harap ka，你麼个harap biasa工作个樣啊，朋友ka。你講harap musik alat musik生勢啦，朋友ka，个musik个Tampalak，𠊎講分你兜儕看啊，浪啊啦，个浪你毋知道久了啊，啊，𠊎講你分你兜儕看啊，浪啊啦，浪你啊，不音啊，有大班啊，𠊎跟無騙你兜啊，啊，浪啊啦，浪到啊。Harap唱歌生勢無，朋友。本身係一下子嘛，哈，講我harap唱歌个啊，你記得記得啊，該必當啊，就會唱歌嘛，啊，愛有新人生，交老婆，人生你，然後先有必當啊，係無？一種一種rendang買你買个啊，係吧？係無事啊，差毋多去promosi月糕餅咯，啊，添粄咯，lapis cake了無咯，啊，係無事嘛？你曉得啊？啊，該你可以問佢兜誒，係無人白講啊，乜樣嘅？這面中有，這面講每日飛啊，上飛啊，剛剛飛台南，飛香港，飛馬來西亞，飛新加坡，呀，itu fakta, kawan。因為當係Tampalak，愛活一生世咧，當然係毋會。差毋多呢些kawan。Harap新人生个，harap新人生个，那啥个人啊？係講無紅包，冤枉啊！你客氣問你啊，自家唱歌使博紅包啊，博了panitia啊，你乜知吼，該sponsor上去啊，還使个過semangat吼，啊，該飛機票，巴生飛轉來啊！感謝朋友家。買票買分𠊎，這日𠊎必當寫這條歌，朋友曉聽到。𠊎个這條歌，為了前途恁樣做。係伯公生，你都請到𠊎。感謝紅包，你朋友拿等來，係無紅包是分無，聽無semangat。哎，無啦，人个東西咧，每隻人咧，自家个ekonomi自家知啦。你明白啦？免容易啊，兩班harap唱歌生勢，該三日兩班工个頭路啊，呀？你看三日兩班工个工作啊，三班三日兩班工，都有个日子，有新人生，有請自家，啊，都有了做新娘个吼，過老婆欸，正曉請我自家上啊做MC，毋係做MC都唱歌恁樣欸。啊？無事，biasa kan，真係無知了。唉，毋哪講。兄弟啊，恁樣你都無乜麼个啊，照顧病啊。Tapi愛有sampingan，你講依靠唱歌个生死，朋友講，騙去都無，呀，騙去無用，依靠唱歌个啦，騙去無，apalagi个，搞吉他唱bentang打个無騙你，該个工作係打鑼鼓搞吉他，一按鍵个啦。Harap dia做了頭路過樣去个天天穿包樣，無騙你个，打鑼鼓啊，搞吉他啊，搞bass啊，這organ个，呀，過樣自家天天穿包講嘛，你怎樣講可能識無了啊？愛變有出正係有行話，咚哒咚咚哒咚咚哒咚咚哒，係變無出屋下浪到，大家下馬gudang肚睡到啊。啊，全部係gudang肚睡到啊。係有屋有山，無相關係無屋無山睡gudang，係先痛啊。你曉得，你曉得對無啦？該試過个人睡了，淡薄啦，愛問你知啊。自家都愛問了生死了，你毋知了啊？免按規做生死。係啊，朋友講，你免聽聽唱歌了，你做事个賣香自助个。開香自助店啊，還正過自家去每日毋會知，你毋敢去買啊？初一十五啊，初一十五啊，一隻月買兩輪來講咧，啊，啥有人買咧，還正過自家。自家唱歌个，愛等新民生，愛等人家交老婆，愛等人家做生意，裡頭。將𠊎毋會，𠊎放下來啊，該無法度了，講啊，還用生下生一生一生，啊。Ya, sang, orang meninggal bisa undang juga lah kok. Ya, memang ya. Kadang-kadang有人家愛，有人毋愛。Kalau orang meninggal ya. 像𠊎个心腸，𠊎毋愛，因為麼个？頭日啊，人講會聽毋到麼个啊，噼噼啪啪。係𠊎个無事事啊，𠊎都毋愛。人家係錯了啊，來錯了，打不講不要，不用冷落去啊，你恐怕真啊無事有用，聽麼个追毋到啊。啊，係吧？啊，係𠊎都毋愛，𠊎無事事都毋愛，你無本事請咩啊？毋會啊，因為麼个？人係來錯了啊，講話，打包包，怎麼啦？係𠊎無事事毋會吵人啊。因為伯公生，因為做生意那樣，拍時間表毋好，啊，吵人，因為麼？毋好。呀，吵人啊，自家都去打包，發夢个故事，錯了，還用心肝就吵，啊，係吧？Musik因為musik東西生無啥，恁樣搞musik了，生自家會搞無啥啦，因為麼个？用開細細聲聽到得啦，用開林林林林咩吵人就个，開到無聽過比拜鬼起來，還過死哦，啊？開到比拜鬼起來啦，自家就聽無聽。𠊎聽歌你毋知，𠊎聽slow呢，唱歌唱歌个slow啊，𠊎都有。因為人懶懶个嘛，係懶到都一鋪一個地个懶懶个，用那都強了，stop了，啊，該都強。Harap唱歌無頭，唱歌工作你毋知，係講無sampingan樣形，你可以問你都過身過身，無sampingan，哦，愛哇，朋友講。呀，真正用harap唱歌咧，坐自家做online找東西有樣。啊，promosi衫褲，帽，sepatu鞋了咧，較袂過強。啊，下擺了个咧，較袂過有落喏。你用harap咧唱歌變當當个，真正無哪做。𠊎Tampalak試過了，15包我毋係啊，再講，啊，𠊎試過了，𠊎打無贏過，sampai𠊎有老婆，隻細婆，𠊎變當當，自家笑無頭，徛到袂死啊！Kawan，舊年100年本來毋到，係啊，徛到袂死，舊空年本都毋到啊！無變嘢，舊一空年本呢都搞毋到啊！啊？啊，就愛興興啊，愛五六九興啊。中人friend自家，還中人unfriend自家咧，已經好包紅包分你。比如panitia yang nak紅包送，atau penonton di bawah suka自家，愛聽愛聽轉來咧，正好拿紅包分你。係無？你講人家一講連本都毋到，毋會講買米啊。啊，出屎出尿咯呀！你出，飯頭家當中啦，你出屎出尿啊，水鐳煙鐳，無命啊！有鐳，啊，下到弄下，你把多少錢有到？去無必為啥就會有衝啊！我說你娘个Tampalak，隨便當唱歌个毋會，毋係往時時了啦，啊，無往時時南到北到了，南到北到了啊，南到北到了，是不多變哦，無變吼。Daripada無得買啊，有哪了？用便當唱歌，你本人間就擺貼了，老个老爸，像个阿邦阿邦啊。啊？像个阿邦阿邦，老个老爸呀，我講就擺貼了，有樣个老爸。佢會講个便當，kawan，tapi人無了無變啊，使無無吼。想要一個家，一個不需要華麗的地方，但我心中有這個非常的大。最好麼个，最好麼个時做，像𠊎係無時時，𠊎麼个都做到。Asal yang penting bisa menghasilkan。啊，除非賣土，𠊎都毋愛。啊，賣土做出來咧，𠊎都無哪做。啊，佮人裝路度橋，𠊎乜做。啊，度橋，自家裝路。啊，𠊎乜做。Yang penting halal來啊，毋好搶別人東西，手腳毋好毋強，啊。反倒阿公，你看𠊎歌手真个買，你落得大笑大笑啊！到你榴蓮你不到死咧，𠊎毋會罵該樣人了，𠊎罵樣人了，𠊎等佢冷啊，kawan。所以咧，Tampalak罵樣人了，𠊎也等佢冷个哦，你聽。𠊎等佢買電子都佢不下去，呀，bos𠊎毋知買牙面巴薩多了，毋會無，毋會麼个，你做佢boss啊，恁樣𠊎電子資源咯。佢幫𠊎罵佢，佢罵小心有頭个嘛呢。𠊎Tampalak問𠊎咯，𠊎六十六種𠊎了啊。𠊎從你七粒𠊎了，來從七粒了。𠊎係從七粒了，kawan，無了，無𠊎了。Jadi𠊎六種𠊎了，用佢做股市了咧。Kerja sama Tony Durian. 𠊎當巴拉做來講，𠊎妹做來講，毋是聽到你榴蓮，kawan。𠊎山腳用你聽，門當个榴蓮，門當門當个，啊？一隻假假落个啊，嘿，無便宜个啊，係吧？還是去到恁樣做。我在用心地來愛著你，為何不見你對我用真情？無數地在夢中和你相遇，從今以後，你到底在哪裡？不管時光如何被錯過，如果你是否你會想起我？只是看著你不再有，別讓這份情翻著空。你總是如此如此如此的冷漠，就算是多麼多麼多麼的寂寞。時隔多年，你可可聞到是，我會永遠把你留在生命裡。我在用心地來愛著你，為何不見你對我用真情？無頭啊，還記得無山啊，kawan。Jadi，你今日呢，今日个打電話打到懵啊，Tampalak呢，喂。你搣麼个了，Tampalak，Tampalak恁tetap恁平安，kawan。會無live了，啊？𠊎tetap恁selalu平安个吼。啊？𠊎Tampalak selalu恁平安，啊？係吧？𠊎Tampalak毋會恬恬你Facebook了个，啊？該𠊎這把面呢，𠊎恁得人驚咧，𠊎Tampalak面恁樣會恁得人驚咧。𠊎驚該，該你弄𠊎人空啊，你啊，該下，緊望𠊎緊小心緊空啊，該下。你分明啊？佢，該佢緊看𠊎Tampalak面呢，佢緊空啊。緊cemburu𠊎啊，啊，緊看𠊎佢緊看真小心啊，啊，緊空，該會還過一夜罵到空，會還過一夜都罵到空，還係該朋友講，啊，點講啊？啊。你望𠊎這把面了離奇樣啊？呀，你係看台灣个名聲無？離奇个人啊，呀，在香港下來啊，啊，心態亂个啊。Jadi，佢也每日啊，佢，𠊎Tampalak，𠊎毋敢來表表kawan，𠊎paling來表表，𠊎拿出來，𠊎無拿留啦，該。毋會害人呢，毋會發狂吼。因為到佢發狂个人呢，佢可能𠊎這把面呢，驚講人𠊎，𠊎笑𠊎最小聲呢，係本會攀碰人，每一人人咯，恁久个吼，係吧？你兜全世界無樣恁小聲，呀，𠊎笑𠊎兩班最小聲啦。人間人𠊎人都發狂啊，狂啊啦。你兜識本人人都發狂無？𠊎係識兩人呢。啊？狂了五六年大細啊。有時候我醉了醉就想你，就想想你，想要飛，這怎麼樣也飛不高。也許有一天我走上了街頭，這怎麼獵人的目標？我會上到頂天，才發現自己從此無依無靠。你們大家有那，你，我寫那個。每次到我這首人聽的時候，我終於睡不著。無法一睡不睡，只有我的明天沒有變得更好。未來會怎樣？究竟你買一間啊，你看你。 無好休啊，一間。 無好休。 你爸買到四球啊？ 買一間啊，你買一間。佢點點還買買魚个。幾難年啊，敢買有幾難年啊？我獵人的目標，我飛上了青天，發現自己從此無依無靠。我是一隻小小小小鳥，想要飛呀飛，就飛呀飛不高。我神神秘秘，神神秘秘，一個穩穩的懷抱，這樣的要求算不算太高？我是一隻小小小小鳥，想要飛呀飛，就飛呀飛不高。我神神秘秘，神神秘秘的穩穩的懷抱，這樣的要求算不算太高？人飛過飛啊，掉落來。細細飛吼，慢大飛，細飛，這另外出咯。啊，我不在乎人們表達的淚，像是窗外飄來的雪。我不在乎你漂泊的心情，還是沒有愛的世界。你從來正是好好對𠊎來講過，想毋到𠊎个感情，𠊎為了你無結果。只愛等你倒轉在𠊎面前裡，做麼个最愛人這个感情，你會離開𠊎家裡。我不在乎冷冷飄來的淚，像是窗外飄來的雪。我不在乎你漂泊的心愛人，分𠊎放下在印尼。出到臺灣，𠊎也幾多緊想你。𠊎也真真想到，為了感情𠊎多難過。希望3年个時間像一陣颱風，已經𠊎倒轉𠊎碼頭裡坐。為了感情，𠊎對你幾多難過。一下聽到海鷗叫，心上𠊎對你偷笑，你對𠊎永遠永久也無回頭。比起𠊎自家又好，心態𠊎無理等佢講。雖然𠊎會食大飯，𠊎等佢講。荷蘭樹葉馬奇怪，暗晡夜𠊎也食等來。等天光朝晨𠊎尋過無賴个。這下歇在世界上，時間也毋係講恁長。𠊎命水生到恁樣，𠊎毋敢講。比起𠊎自家又好，心態無理等佢講。𠊎做一隻人，毋會想到有恁多。𠊎愛人，分𠊎放下在印尼。出到臺灣，𠊎幾多也多想你。已經出到臺灣做，工作3年也愛過，希望3年个時間像一陣颱風。聽人講，多煩惱恁無意思。為了感情痛苦恁難過日子，留下來在𠊎心裡，你離開𠊎單儕裡，孤孤單單𠊎在印尼在等你。日日𠊎等你寫信轉，日日希望你倒轉。做麼𠊎會恁痛苦，𠊎等若感情。一日𠊎過了一年過，隨時𠊎等到緊老。為了感情，𠊎對你還吂結果。你走過麼地方去，又毋敢講分𠊎知。做麼𠊎會恁痛苦，𠊎在這等你。一日過了一年過，隨時𠊎等到緊老。為了感情，𠊎對你還吂結果。日日𠊎等你寫信轉，𠊎日日𠊎希望你倒轉。做麼𠊎會恁痛苦，𠊎等若感情。一日也過了一年過，隨時𠊎等到緊老。為了感情，𠊎對你還吂結果。你毋使擔心𠊎壓力，已經𠊎講出你知。𠊎个朋友在哪裡，全部阿姨。這嘛告別，看有告別，推嘛，好，準備告別，等下啦，告別痛啊。等下嘛，叭叭過呢，這時間過用个針啊，滴滴答答。拜。係講在𠊎个心裡，希望能夠愛你，每日在想你，希望你更愛你，在𠊎个心上，想過多年多仰望。為了感情對你，你離開𠊎家在裡。係講你毋愛，你愛講出來，想毋到兩儕人會分開。係講你毋愛，你愛講出來，也毋好害𠊎兜儕愛愛。所有感情在𠊎个愛，想毋到兩儕會仰分開。想到𠊎个心上愛你，已經你愛你。Take me to your heart, take me to your soul。你問𠊎做責任多難過。Take me to your heart, take me to your soul。為了你，兩儕人也無結果。係講你在𠊎心裡，希望你能夠愛你。每日日夜在想你，想起來𠊎恁無意思。係講你毋愛，你愛講出來。每日每夜在你，你離開𠊎个心。Take me to your heart, take me to your soul。你問𠊎个感情也多難過。Take me to your heart, take me to your soul。你不要都在想辦法。所有𠊎个心上想你，想到𠊎个感情對你，所有𠊎个心上想你，希望你已經知。Take me to your heart, take me to your soul。𠊎對你就有難過。Take me to your soul, take me to your soul。愛為了你，心情都難過。想到𠊎个感情，愛為了你也多難過。希望𠊎个愛人你不要問𠊎多煩惱。日日想，日日想，日日想，你也係無奈何。你不要問𠊎心情多難過。每個人都是問我，海南到底是什麼？你可知道那永遠都不能夠愛我。只是一時，只是你想要恨你，恨不想我。遇見你，見你，見見見，什麼不再說。你知不知道？你知不知道？我等待花也謝了。你知不知道？你知不知道？我等待花也謝了。姑娘，你的模樣，在我的心中值得珍藏。哎，先好啦，哎，搞起來很那個，我不名的名。人家水咁多，水咁多，哪咧？我未冷。啊，來好咯。啊。來好咯。Kopi咧，食kopi來，kopi。Kopi放落去啊。LAหัวหน้าเคาะทุ่ง kawan。無時間kopi人是毋夠啊，會分kopi沙。係毋係對𠊎無意思？想到𠊎个心上會分開。因為你們愛家都難過。做麼愛你離開在𠊎心上？係講你愛走，好好你走了，你毋會想好來𠊎做責任，𠊎想毋開。𠊎个心中有你，𠊎个心裡，𠊎个愛你，𠊎个愛你。做麼你會恁樣？你不要來做我，我還是有想到你。係毋係你對𠊎無感情？從來在若个心撇隻妹子人，連𠊎个感情𠊎也毋敢講。做麼𠊎个感情會行到樣？所有在𠊎个心上想起，𠊎最愛一隻妹子人就係你。算來算去分音就一隻人。𠊎个心中𠊎無別隻妹子，做麼你愛走？你離開𠊎離了，𠊎想毋到看毋破你不忍，𠊎為了你難過。所有𠊎个感情，𠊎个愛人，𠊎个愛情，𠊎个愛人，做麼你會恁樣形？想毋到𠊎心中，𠊎為了你，在𠊎心底裡不夜裡，𠊎知道𠊎會就死。連𠊎感情裡，𠊎愛到你，在𠊎个心中，𠊎為日為夜，𠊎再也係想你。想毋到兩儕个感情，做麼緊不夜兩人分開。𠊎轉到𠊎个屋下，坐等呆呆。想到你，𠊎个目水會流出來。落雪已經在𠊎个心上裡。𠊎希望你，𠊎个愛人，你愛的。𠊎再希望你，𠊎愛你。你愛的。kopi dulu。條飯湯加條，睡目不條夢个呢，睡目不條夢个呢，睡目不條夢，啊，睡目不條夢个。著了條歌，睡目不條夢係，哎，哦，我kawan，無來飯叫个哈，𠊎若人家人哦，𠊎呢，𠊎恁煩啊。Jadi咧，𠊎坐毋會搞Facebook了，朋友。該下人人哦，𠊎咧，𠊎恁苦啊。每年人都每發空會死啊。因為今日拉麵啊，一年間人真真後生，乜真老，朋友啊。啊，該下你看𠊎真，乜有老樣呢，恁煩啊樣呢，有留得樣啊。毋係啦，有留得樣呢，你有老哈，真老真後生樣呢。該佢今年𠊎健康啊啦，𠊎恁煩啊，啊？睡目不條夢，離開𠊎心中。𠊎希望𠊎个愛人愛个你，毋好讓對𠊎也在理。係毋係𠊎个心中兩半來對你？想到𠊎个心裡，𠊎才為了你，𠊎知道這無个意思。睡目不條夢，離開𠊎心中。𠊎在希望𠊎个愛人，你能夠也在𠊎个心裡。睡目不條夢，心肝有恁痛。連𠊎个頭那殼還痛，兩隻目珠還在到紅紅。你不然你會讓離開在𠊎个心上裡。想到𠊎个心中，𠊎為了你，𠊎知道也已經無意思。愛毋愛，愛情你愛講分𠊎知，怎麼相愛離開𠊎家在裡？這這這這這這，在𠊎个心中𠊎緊想起。愛毋愛，哦，你愛講𠊎知，想到你會離開𠊎家在裡。這個這個這，𠊎知道𠊎个心中有事。愛毋愛，愛情你愛講分𠊎知，想到你會離開𠊎个心裡。這這這這這這，𠊎會分你結識。睡目不條夢，你離開𠊎心中。係𠊎講對你對𠊎講過，係𠊎對你講過無結果。因為等𠊎个感情，𠊎對你講無意思。想到𠊎个愛人，你緊不也會離開𠊎个心中在裡。愛毋愛，愛情你愛講分𠊎知，想到𠊎感情兩半來對你。這這這這這這，𠊎有心對分你來結識。心焦急，你愛講佢知，心焦急，你寫信分佢，靠天來，講出你機會，若个愛分人騙到，帶你來離開。你不能在𠊎个心上，𠊎在想，想毋到你。𠊎感情，𠊎在希望你，兩人愛，想毋到兩儕會仰分開。你毋好害𠊎每日每夜緊在想愛。你毋好害𠊎每日每夜𠊎緊个愛。愛你，愛你，希望你，𠊎个愛，從今不再相開。𠊎感情，你愛放危險，𠊎最愛你，這一隻人。你寄信來，𠊎也打開來，看到若這封信，𠊎目水流出來。𠊎个心中裡，𠊎兩半來講你知。𠊎个目水慢慢緊恁樣流下去。愛你，愛你，希望你，𠊎想毋到，𠊎个目水流出去。你不語，𠊎在這，𠊎也毋會再想你。我必須等待沒辦法啊，有事慢慢做吼，啊，慢慢來做。前途全就很有个，最重要个，人生个心地打理到，你記得記得，吼，啊，多食飯，養生。Jadi這𠊎Tampalak細細這，做到老了，kawan。Jadi𠊎老了，𠊎pensiun你都無壓無？無壓啊，無壓啊咧，因為當𠊎細細都恁苦人了啦。Jadi𠊎老過安樂，當日你都無壓𠊎，啊，啊。𠊎老到咧，過安樂生活你都無壓𠊎。佢講你係你都老老咗老咧，你無意思啊，你無意思，因為當𠊎細細苦了大个啦啦，苦了老了啦，啊，你𠊎Tampalak40零歲間，𠊎又過安樂生活了，恁樣，毋會出來無做事了啦，佢都biasa了啦。啊，已經𠊎細細做夠了啊，書放下啦，書放下啦。書𠊎放下啦，為了工作，為了頭路啊啦，愛𠊎書愛下啦，啊，你兜學堂讀書啊，毋知啊，徛筆啊，𠊎Tampalak个人做事了啊，jadi毋好heran了，kawan。啊，故所以𠊎無讀有書，無該。係𠊎讀書，你兜做讀毋得𠊎，係講今下𠊎讀，𠊎還來做咧，你兜會全部做毋得𠊎無你，係啊，啊。做毋得𠊎啊，係𠊎一天人來做咧，你都做毋得𠊎，因為當𠊎做人呢，仰般講，本人來食啊，啊，千人全毋少，每隻人呢，本人來食，啊，大家一隻人為東西間，啊，好好食食，啊，自家也毋好看衰人个脾氣，啊，到看衰人个kehidupan，毋夠啥，你分明啊？毋好看細人个fisik，毋好看細人个kehidupan。哇，恁久無看到你live了啦，𠊎biasa看你上你live啊。𠊎biasa看你上你live。你無看𠊎live，𠊎看你上你live。真的吼。啊？𠊎無買趁佢兜个牌，無意思啊！自家小生無點點點个牌，你看𠊎無趁佢兜牌，無便宜。該𠊎點點你Facebook肚live啦，該人家會認過，𠊎認過，還過狂哦，你有過啊？你老當巴郎有過啊？啊？你曉得啊？該𠊎分人看到，緊看緊小生，該𠊎個時啊，還係講五六年了啊，該麼了七八年還過凶哦。啊，想𠊎想了頭腦筋了，該𠊎還有人个妹吼，朋友家吼，毋過一年吼。啊。Kan lucu lo kawan ya, tengok dia lo, gila, cappuccino. 哎呀，買兩包个，手啊了，無手啊。啊，每個人都是問我，還能找的是什麼？你可知道那永遠都不能夠愛我？其實是，請你只想要和你很不像我，遇見你，見你，見見。Nah, udah lama enggak live, hewa. Biasa ke 𠊎無live biasa sen patah ada bunga mau ini. 𠊎無開HP juga, nggak apa lah. 毋係開HP啊，因為有買HP已經夠了。𠊎去本細部讀書啊，啊，jadi毋係開HP。Jadi𠊎看到先擺一粒冰啊，啦，過啦去ke mana, kok ndak nampak muka，𠊎nampak啦，無自信喊，𠊎心累啊。Kawan吼，自家心累。啊，還該Facebook肚live，該live無存鐳，上次你live買東西，live發財啊。Live無有存鐳毋怕，live無每日个人家想炒作騙分人看个吼，恁樣，啊，話打都出忒，全部鐳做一半，LCD live壞忒啊，係嘛？國家speaker又壞忒个，啊，又一半，然後又毋聽个又一半，啊。Live無有存鐳毋怕，啊？你曉得啊？你買假HP个買live。哎，無買live了，朋友，自家，你是那个live个kuota，愛買嘛？啊，kuota都愛買。HP都愛charge，啊，該做老幹个，該可能到底講擺都有無咯哈？本是該一對一隻，一對一隻啊，啊，又無咯該下，啊，又講發音哦，對吧？毋知咪無人人到，就會出鐳啊，用落鐳又無呀，用live个啊，朋友包括nasi paket無啊，nasi kotak了，該毋怕live，啊。係呐，麼个fokus啊，fokus這做頭路啊，工作頭路。哦，你曉得啊？Fokus自家个工作頭路了，看麼个生活好做个吼。人東西了，看麼个生活好做个，淡薄啦。還係免該个masa depan个，免那sia-siakan kawan。該个masa depan呢，還係為自家个獨立吧啦，自家細官細兩隻啊，哈？細官讀書啊，還細了，啊，還為自家个masa depan，自家个想，自家个家庭。你幫𠊎點點做爛鬼嘛，該毋係哦，吼，buat自家个masa depan。Makanya daftar Facebook Pro lah, bisa dapat dolar kamu enggak tahu lah. Nggak mau, nggak mau lah, yang mau konten lah. Nggak mau mai.做konten，konten了，nggak mau mai, kawan. 𠊎因為做麼个吼？ Kalau masalah konten itu，當佢都係用人个Facebook咧，那post掉咧，無頭，atau來偷錄人个post，傳个konten對往panas咧，毋係。你話啊，印度毋係用post擺人了咧，毋係。Apalagi講得咧bintang bintang bintang咧，有幾百隻、200隻、1000隻bintang咧，咁，毋係，你講哎嘛，該你咧，我拿出來啦，我拿出來。像我意思嘛，到咧生死啦。搞Facebook咧，自家搞咪，我愛有做麼个，朋友間你講聽無，做咧做間無可以，嗰啲我朋友間咧，做online咧，大自家細路妹，阿豆、阿姐，呀，阿哥，細路弟，細路妹吼，自家做online咧。自家愛小心小心，因為到恁多个，無隻akun，太多人个相，太多人个麼个來做akun个，恁樣殺停東西。那靠天个吼，那七大天大个啊。哈？係佢敢接啊？Balik个siluman。係佢敢接啊？Balik个佢吼，啊，佢也接啲事，該去問佢話，講你敢停東西無樣啦？你分明啦？麼个尋halal个來啊，Linda吼。呀，像𠊎Tampalak無尋halal个，麼个咧，還落來咧，不擺位咧，買老鼠機个咧，係吧？你下得konten个gaji，毋會餓死啊，太高个。係啊，細寶貝餓死个kawan，呀。麼个，還落來咧，不擺位。啊？你講這konten个，太過會做，認真个，我細寶貝餓死个。啊，konten个落去啊，該TikTok樣飛啊，TikTok。啊，無个你，TikTok啊，那，哎，我啦，哎，看到呢。𠊎搞搞行TikTok啊，啊，兩位个人，了了行啊，小姐話，𠊎毋會認，了，搞TikTok搞久久了，來，你來不加了，來無落鐳啊，kawan。啊，paling tutup dah，像水手啊，對啊，你落牙都毋愛分你bunga，你落牙，啊，對吧？像水手啊，對啊。嗰啲，該本日啊，差本日啊，一隻阿妹會菜過咧。林比啊，該老妹台灣个吼，林比啊。該老妹啊，分人騙用牙命，用牙命。Tampalak，Tampalak，哎，該个親盲吉啊，啊，恁無理由，你兜人，搞人搞了。你理人去啊，哈，佢講。啊？佢咪理人講个包啊？啊？搞了無理由啊，做牙命，聽牙相。啊，Tampalak，Tampalak，來，𠊎不是啊。你搞人呢，搞到完睡過啊？你可以再道歉啊，佢無被騙啊，上啥擺？好人。你也不看人，不人搞兩個人講，做人愛做隻良心來，教妹買果子啊。哎，5點啊，差不多，哎，5點了，sore了，送回哪裡啊？忘記啦。無容易做人，做了以後做人做了，啊，壞心思，人做online个吼，哪會搞？把做人个名，做人个Facebook，你把做好啊？哎呀，你會送來，𠊎Tampalak咩無驚，因為攏愛無錢个東西吼，佢哋自家pandai-pandai搞Facebook。哎，我再講妹仔啊，去人來啊。Buat阿妹阿姐細路，大細路妹吼。呀，係講會有用Tampalak个名个咧，你兜咧，毋好啊。Terima兩班兩班。啊？Kalau你真正Tampalak暗佢live个，atau強天吧，天面。呀，佢弄麼个，每隻akun，啊，來來你兜。啊，落寄麼个寄麼个，今日去沙田online東西langsung好見咧。Langsung吐啊。啊，再過，該林比啊，老妹咯，台灣个林比啊，啊。佢有，該種啊，做online，我知巴拉佢有啥去咯呀，哎，我照，𠊎毋去照佢嘛，毋怕那照佢無啥啦嘛咧，𠊎喊佢照啊，我講照佢照，真想照照照照照照，是分佢咧，還有用啊命，用啊相个，毋怕，那照佢。啊？那照照所以啊，啊，佢會做摩托車，令佢爆，爆風，啊，令佢變。Tapi𠊎無問佢道理个咯，佢送我哩，𠊎講阿哥無个，你真正無借，𠊎你來食東西，巴薩都恁貴啊，等佢人呢。係啊。𠊎，你聽𠊎講咧，𠊎愛食麼个，愛食不死都聽講24點啊咧，三九樣愛食麼个都有。係啊，三九樣你食麼个都有啊。你食滷的，愛食雞飯，愛食菜飯啊，愛食黃飯啊咧，切切皮皮，愛食巴當飯啊，啊，麼个都有，三九樣你，愛講愛食个啊，係吧？你食麼个果子？兩個去你三條路呀。記得啦，你兜朋友个會來个啊，Tampalak毋落人喇叭，komentar人壞壞。你兜還有朋友个會來个啊，kadang-kadang啊，看佢兜咧，搞了無搞用啊，阿坤。落人喇叭，komentar人壞壞。都juga ada，用啊命，用啊相。Tampalak人無落人喇叭咧，komentar咧。Mau selamat. Kalau mau kerjain orang itu ya memang mau selamat loh. 總之白天哈，真个老妹啊。啊，真買个老妹啊，去連那咯，啊，再過咯。用你是愛个用啊。用啊，這跟你做朋友啦。做這個，忙極咯，去買果子啊，應該係忙極啦，𠊎看到，他們來來來，𠊎看到了。佢把寫自家名來，Tampalak，Tampalak。Makanya langsung dia mau kayak akun咧，𠊎來screenshot咯，𠊎來post出去。你个朋友間咧，看真真啊咧。佢會落你喇叭，啊，到你得啥會拉開咧，啊，甲人相吵佢落去送貨啉酒了咧，你得啥天來革命啊呀？𠊎Tampalak無去送貨啉酒，人相吵，無鬧每隻人，阿伯、仔咧，𠊎Tampalak都無鬧人个呢。Ya, 𠊎Tampalak咧，無用akun siluman个，你記得記得啊。𠊎無用siluman个。Boleh，你兜朋友个做online呢，小心小心，生人家會聽你个相，佢咪做Facebook，啊，靠天佢敢敢，真靠天佢。那個Messenger，佢應該接到啊，哎。你罵佢丟人咩？你敢敢敢？罵，該無啥來，罵佢丟人咩？啊，敢敢丟个無啥來啊？佢聽你个相，聽我相啊？你無啥啦，罵啦，你聽你个相，搞招招佢哇？你行路打中足，你講啊？佢無去包工作，無甲變大，你去招佢。Paling人家akun來啊。來來來啊。忙極个，都忙極都忙來，𠊎說，哎，你都搞定搞了，恁樣，恁無理由啊！你想講，每一人拿去咯，哎，佢去下載多先啊？啊，到床頭先啊，你會害人無？愛你隻人隻良心咯，朋友無用人咯。啊，把在榴蓮呢？在榴蓮在，啊，愛努啊，朋友講。Kalau ketemu orangnya pecah kepalanya lah. Nah, 自家想，自家。佢頭下相啊，頭下相兩張啊，做sampul个用啊。𠊎幫同將啊，幫同做sampul，我做動啊，𠊎帶車來咧，都做profit哇。佢akun tampalak tampalak咧，佢頭下相啊，啊，佢兩隻tampalak哇，佢tampalak兩塊啊。Bahwa你兜朋友家咧，記得啊，係講佢會甲你有啥天online，啊，都會討鐳啊，都提鐳。Ya, atau會komentar你兜，啥朋友家拜拜啊，dalam apa siapapun ya, itu bukan saya. Acan masih lala ya. Acan lala aja, lala. 該下，漢良林嘛，停該停車包辦中門來哩。呀，撞个停了啊。喊佢送來哪裡了？無用个人，𠊎本人教育个，停啊水个，langsung blokir𠊎，停飯个blokir𠊎。啊，𠊎tampalak posisi阿彌陀佛，𠊎無相干。𠊎做了小生理啊，生理治療，本人教啊，教啊。𠊎tampalak喊阿彌陀佛，𠊎tetap喊sabar。啊，你無本事減，無本事辦，無相干。𠊎本人識。啊，是吧？阿彌陀佛。自家無相干。自家這樣啊，要問佢問尊重佢。啊？無用做人朋友，做責任呢，做有理由个，教好教。自家用生死了，這是會苦害人啊。你愛害𠊎，毋可能，你會害个送啥無，汽車無，車輛恁多，你下山就講吼，是吧？Apalagi你人去人來啊，自家用想。哦，sumpah，到下你看。你毋係講sumpah，到下你來看。你記得，記得啊。啊，𠊎tampalak了，根本人教啊。啊，𠊎看你恁多了。你無講看毋到，你有摘个東西，朋友啊。你有摘个東西。你無講啥啦，會摘，摘毋到自家有細個，想來吼，到時間來想。呀，用sumpah當愛看你恁多隻哦。啊，死啥物死了啊，白嘴啥物白嘴了啊，發病啥物發病了啊。啊，空啥空了，也有天講死水也有了啊。啊，𠊎看你恁多了。你也有天講死水了，啊，你看啦，恁吵啊。看你恁多隻了啦，一隻都講佢50歲啊，啊，再去看到tampalak，面一隻都講有來，不能講，啊？啊，𠊎，你只有教阮高本啊，啊，用乜人啊，高本啊，撇撇高本啊。𠊎最惱人呢，乜人呢，過來，人得惱个，𠊎。啊，拜。哎呀，𠊎最惱个，𠊎，害怕害怕个哇，𠊎最惱个。自家有位欺負人了呢，無？哎呀，𠊎毋會suka啦。你有位欺負人了呢，𠊎毋會suka。自家做人呢，隻良心，面隻良心就好了。啊，你喜歡受苦啊，每一人話，全部人話啊，你人送人哈。這個啊，把用自家命啊，改成忘記啦，係無selamat啊，恁樣做人。啊？你會記得記得啊，榴蓮佛到咧。該下，帶个細路，佢無讀書啊，細路妹啊，佢有差錢來啊。300黍樣啊。你收榴蓮核个無啊？手放个，你榴蓮核啊，人放啊。搞人搞了，恁無理由啊！啊？搞了咧，恁過分啊！啊，你好忘記了哦。啊，講啊，莫忘，啊，都忘記來三個了啊！你曉無你這人？啊？你莫耍麼啦？做人做有个理咯。你愛想啊，你教𠊎，𠊎無相干，tapi你看个菜公，送啥會菜公無啊？我是無知道，你，你會想个買啥會長路了無？會擺路了無？無必會無油了無？會了風了無啊？愛用力哇！自家做人了，毋好做擔罪。做責任了，毋好做罪惡啊，擔罪了，毋好顧个小幫節惡呢，毋好啊，記得記得啦。哎呀，𠊎頂出家來，𠊎，因為麼个𠊎盡惱人欺負人啊！𠊎盡中惱人欺負人呢，𠊎講。你欺負𠊎淡薄啦咧，𠊎恁閒啊咧，tapi你無欺負別人啊。最惱係𠊎，緊張惱人欺負人。無跟人講，無就知咧。𠊎不是咧，profile𠊎不是咧，kawan。佢用啊相。啊，啥佢會post你兜啊，朋友家啊，到會落你个喇叭komentar啊，你tetap你兜啥做到个啊，啥困啊。正會聽𠊎淡薄仔相，你麼个麼个咧。驚你tetap單儕會做到啦，𠊎淡薄仔時就做啦。Ujung-ujung你兜啥會知啦。加啥用啊，困啊。啊？佢賣𠊎名啊？賣𠊎名賣到𠊎相啊？係吧？無做人呢，做責任，kawan。你用教人，你有睬過人無？係你鬧佢，到尾使人到你个，你也無用啊，想來做𠊎名个，共人尋東西。啊，記得，記得了啦。做人呢，著良心个啊，自家有屋下人，還會做這行个。路上，路線還長咧，分自家來行个啊，做責任愛好好啊，愛正正經經啊。路上還恁長啊咧，自家來踏个啊。啊，apalagi自家个年紀還三四十歲年紀吼，啊，四五十歲年紀啊，還路上恁長分自家來踏啊。啊，做責任愛好，八九十歲咧啊，正係自家長命啊。毋好做責任啊，恁短命，記得，記得。啊，愛做責任好好啊，分自家做責任好好，路線恁長啊，還係自家行个。啊，好正來做人，毋好賣𠊎名，毋好用𠊎相，你愛害𠊎無該，你害別儕人啊，再過去送啥路線，恁遠路，無必做人，還話在榴蓮，在毋知萬多，在萬吉來啊，仰做人？幾多萬吉兩三人幾多位？啊，把妹人來，搞了無理無由个，搞了撇撇白，啊，仰个。搞了恁過分啊！人家，無用搣人無相干啊！啊，你搣淡薄啦，你不愛麼个咧，偷榴蓮、偷荔枝、偷買菜咧，啊？係吧？𠊎淡薄啦，你有買你了。無了啊，地步了啊，𠊎有買你了。𠊎不離開𠊎買你了啊！啊？𠊎知你有啥樣个名號啊？啊？你無不𠊎，你無認識嗎？係𠊎罵你咧，盡多人看你个哈。啊？你叫麼名，叫麼名號來封殺𠊎，毋愛。做人搞樣來啊？無用个。無地步，無地步啊，無地步啦，因為這個燒燒，這個都進去啊，係吧？啊，假使無罵佢，講笑罵佢咧呢？啊，這個罵佢無意思嘛吼，恁樣無意思。啊，該paling你乜知啊，這個kehidupan呢，DKB啊，dari kecil kurang bahagia，佢去老伯老人呢，樣會不啥。啊，不是無這个恁老人了，恁不是个。Berarti dia ki DKB sekarang maklum ki dari kecil kurang bahagia. Ah, DKB ada. Sekarang muna heran dia, sekarang itu banyak chin sensasi ya, itu di Facebook itu banyak ya, mencari sensasi itu banyak. Chin sensasi ya. Yang會罵人了，呀，會咧咧嘎嘎itu banyak。你點點post𠊎咧，post𠊎𠊎無masalah。該生日，該榴蓮就無做啊，榴蓮kita-kita啦。榴蓮itu ada mata ya。你kita-kita你行榴蓮條个，講榴蓮跌啦，你行那個亂就死了。都變行啦，啊，像那個黏黏就榴蓮死了咧，啊，你kita-kita啦。啊，該榴蓮就無做你點做擺擺出去，啊，該馬豆啊，下一下沒了啊，毋得得食个平啊了啊，啊，該粉絲蟲了呢，粉絲蟲了，很多了，稍微睇，稍微睇了，啊，你隨隨行過个不用下了，不用下，愛出醫生啊，愛去醫生啊，愛去醫院恁樣啊，所以無點點，不無講。啊，無點點做壞事啊！佢都動物了了，佢都隻隻鬼鬼了，還會當自家，kawan。欸，佢都隻隻鬼鬼了，還會當自家，還會看自家了。啊，自家做人了，阿三你做當來。愛做人，愛做當來好，無安排。Post𠊎偷榴蓮啊，溜了，pengemis也溜了，啊，巴薩都毋知蠻多也溜，𠊎淡薄啦，不再不難。你落，你post落巴薩頭，pasar咩，pasar babi啊，都會啊。講，你本該去堵人笑人啊，你們笑人啊，該去堵，堵到邋遢邋遢，去也就是垃圾啊。講，邋遢邋遢，樣豬肉粗咧，無分人去啊，就做到邋遢邋遢食𠊎啊。你本該去堵人笑人啊，人們笑人啊，笑你啊，這無生死，欸，paling佢笑你嘛，你變擺，post淡薄啦。恁得鬧了，看水人吼，啊，欸，吊橋子人有裡頭，新聞橋。𠊎淡薄啦，你笑个，有啥人愛看，還笑，啊。哼，係吧？你本來都骨頭人笑你啊，人們笑你，今朝你到裡頭，還新聞橋啊？你骨頭人笑是剛好，你講你好啊，笑你啊，𠊎無罵，𠊎無罵人，kawan，𠊎罵人你笑人笑你啊，𠊎就是流用啊。但𠊎講你呢，你衝了啊。都本淡薄啦，開嘴講你呢，啊，假使你頂下了，難頂難當了啊，哦，你好路探出來啊，搞好通街个咧，來難頂難當个人哦。你分明啊？𠊎毋會講人話，對𠊎講人是衝了啊，恁衝強了，毋會講你啊。佢必須幫𠊎出來罵，𠊎兩班又罵樣，𠊎樣人，我來講啊，𠊎無理由唱歌，呀，𠊎無理由做頭路，𠊎無理由𠊎古阿爸打分先生，分細寶學書，還有个理解啦，啊，𠊎無理由看你兜Facebook，啊，看麼消息，看新聞吼。𠊎罵罵罵無無正經，𠊎罵邊度啊？𠊎只有个無無正經吵，有理啊。Apalagi yang今日今日个賠个賠，𠊎當巴拉，你賠四分二，哪粒人賠啊？啊？你賠到你死啊啦，叫你公紅三千了啦，你應該賠啊？啊？人人毋到無必了，真真个啊，當巴拉都無講你了吼。大家，當巴拉本隻禮拜啊，點點本來啊，逐兩禮拜啊，後講無去罵人，無回你了，啊，毋係驚你，啊，𠊎當巴拉人命啊，都係毋係驚你。你記得記得，𠊎看你恁樣，每日Facebook都會開啊。啊，無意思啊，𠊎Facebook會開啊，敢敢你个人都做對。係啊，啊，無意思。啊，會毋正个，搞正來，你看啦。啊，無過對。啊，你Facebook會細細咪大哉。呀，無意思。當巴拉愛親娘子，愛親了你个个，哎喲，𠊎个當巴拉个馬沙達愛親，我你死死啊！聽講啊？對啊，𠊎愛佮台灣，愛佮香港，愛佮美國，愛佮本山狗樣个，愛佮坤甸，愛佮巴威，𠊎當時，愛巴博。啊？恁樣？自家个巴博啊？你曉得無啦？啊，你無像𠊎樣啦，曉無？啊？你曉無先？把這你曉，你無人愛人咯。恁樣。啊？愛好像𠊎，你曉無先？啊。𠊎就毋係講，驚你啦，驚你上名啊，無本事分佢記啦，驚你名毋上去啊，啊？你記得記得，驚你毋上名去，歇又歇阿婆啊，愛等死啊！毋係講𠊎吵咧，分𠊎激就激死分你，毋就講𠊎吵啊。該你會等死啊，會鋪以前差人呢，歇袂過無歇又歇阿毛。啊，你講阿兄弟激你激毋當啊，哎，毋知呢，無你。啊？Apalagi用生兩三張塊講別个，得人真个當真就八九十啊。你曉得無啦？𠊎噴燒噴下你啊！噴燒不噴燒噴下你啦！恁樣鐳啊！你放這個當當講別个凶人，乜講恁樣啊，恁叫人能看衰人。Tampalak毋會驚人，Tampalak了。朋友講，𠊎Tampalak了毋會驚人啊。𠊎Tampalak出去心裡，朋友，𠊎毋係講，半隻禮拜無live，無kuota，無live，驚死家了，慢了慢。𠊎Tampalak出去心裡啊，𠊎毋會感情補償啊。啊，感情補償啊咧，無意思啊吼。呀，𠊎兜儕毋會付錢鐳个，毋係感情補償啊，真補償自家，還小禮小常常个真補償。該老米無本事買啊，還真補，本啊。係吧？咁你到位啊？該，恁樣禮拜出來小禮啊？該你樣擺出來小禮，因為麼个？該政府本身對那麼那用人啊小禮，搞完，無拿來該用人呢，係吧？哎，歇安鐳，自家買很多來鐳吼，係吧？買自家力量來做來鐳，毋怕用人，自家單儕做來能力个，係吧？愛自家个能力，自家做來个啦。啊，人係男女樣嘛，把握，係啊。家用講个，本身無用个用人，愛嫌人無鐳，愛看輕人，毋會打人死人了。啊，人人毋懂，莫點講壞人了，真真呢。𠊎Tampalak人呢，selalu小心呢。毋會𠊎啊，真正到去到轉看𠊎相哦，吼。啊，到去到轉望𠊎面，看𠊎相，到去到轉來望𠊎video吼。呀，你都健康个恁款呢，啊，康了5年6年來哦，還康啊，會康驚死。毋係𠊎分你把燈死，買个無驚个來買。係啊。啊，這个Tampalak無甲別搭，毋會再樣想講，喂，該有講搞佢啊。哎呀，生意都毋會錢人呢，阿妹，阿妹，阿妹呢。佢講个愛樣想呢，該有講你搞𠊎。啊，係啦。被按全部路个哇。呀，你都阿妹阿妹切人來啊，還講个愛樣想家己罵錢，全部路啊。𠊎老婆滿全部路啊，幾個人被按全部路个吼。𠊎老婆每日同𠊎做阿衰啊，啊，還無人全部路𠊎Tampalak。這個會全部路个吼，毋知小禮。所以講心拗个，哼。人人好親了，真真个。毋係好，人人毋多做人个嘛。人人毋多做人个嘛，把講壞人啊，還有恁樣个，哼。毋係好啊，有份無人个，毋知小禮。啊？人人毋多，又講壞人，做人个嘛。啊？像你都做麼个人，自家人人毋多好，啥道理你講？你莫會做人个嘛？自家不能人來自人毋多啊，啊，到來自人，每人每自人毋多好。Seharusnya kita sadarkan diri吼，你毋係自家个本心，毋係自家个jodoh，毋需要講壞人、罵人。啊？全世界上人七隻，你弄个六七年哦，你日日Facebook都天天破𠊎，開𠊎相看，開了佢罵𠊎講，啊，你應該不得，阿妹咁樣講吧。你講啊，無人𠊎啊，該打開看𠊎面啊，搞完，等下。Lama-lama做什麼人了，小心啊，apalagi做什麼去吼，佢還過時个哈，無騙你。拜一日就成功睡目覺，每日想𠊎。該流水潑落去咧，呸呸滾啊，呸，你淡薄，呸，潑落自家面咧。啊，𠊎呸佢呸到包咧，下背都呸佢啊。啊。你緊看𠊎，你緊小心，𠊎分你呸你个流水咧。你緊看𠊎面，你緊小心。你緊看緊小心，你緊認𠊎。你呸𠊎面，呸流水𠊎面咧，呸呸滾咧，呸樣咧。下背呸濕濕咧。你緊看𠊎，你又緊認𠊎。啊，講啊，無用講包這個，你知。流水潑到死咧下背啊。咩啊，你流水潑到到去，潑到到面哩，啊，潑潑，愛潑去咧。你緊認𠊎个哈？你緊呸𠊎，你看𠊎緊小心呢？你也每日到暗你心頭血管能想𠊎。啊，連睡眠不夢到，安在過你。啊，你講你咯，全世界上咧，𠊎毋識看到有恁樣番婆人識詐，人人毋到，咁人錯啊，白講白人呢，嘿。識詐，世界上識詐，人人毋到道理咯，啊，seharusnya sadar，嗯。𠊎今日為人啊，番婆人你講啊，當下為人啊，毋會來講，𠊎認毋到佢啊，𠊎頂啊，命啊，分音了啊，𠊎 harus sadarkan diri, tahu diri gitu. 啊，莫，鬧你了啊，妹啊妹啊，都鬧你了啊，哥啊哥。𠊎會考慮，妹再考毋到來講，哎呀，毋可以鬧个考佢咋个佢咋，因為講𠊎 harus sadar diri gitu loh. Ya, harus percaya diri, harus sadar diri gitu loh. 毋鬧人，啊，毋識該分音。啊，𠊎 sadarkan diri gitu。你就對麼啦，自家 sadarkan diri，自家會認認毋到來講，考人个妹子毋到來講，道理裡咯，啊，你會認認來幾年毋到咧，你 harusnya 道理裡，毋好毋知小病，毋知事情。啊，朋友啊，𠊎講過有个理啊。過你毋好毋敢認人啊，有毋敢認人？佢兜人名爸母甲來在咧，啊，佢个爸母啊，佢會个後生子，佢个爸母，就係公票，啊，係吧？佢个爸母，佢有本事，你無本事，無同佢，無敢認佢，無講白人，恁樣个，個人个本事吼。啊？無敢認人講白人都毋好。你曉得無啦？像Tampalak啊，Tampalak乜鋪鋪看來無，來乜在，無做頭路啊。𠊎做頭路係Facebook肚洗啊，kawan，恁樣自家做公司Facebook肚洗，洗麼樣子？係無啦？自家準備乜Facebook肚洗。你把當𠊎做online啊？哈？𠊎乜Facebook肚洗，因為我講啊，Facebook肚洗啊。𠊎有看到樣Facebook肚裡咧，無看，𠊎看个，騎下背个都無樣片。𠊎騎下背个，𠊎看無啊。你分明啊？𠊎聽你講个陪，陪日陪夜。啊，講啊，你講你講啊。人家講你狂神經啊，神經个人這樣啊，你別處都會陪啊，陪你陪呀。你家罵了講，買啥罵到好，買啥惹到。神經个人啊，腦屎無啊，瞎腦啊，該腦屎瞎一煞行惡煞啊，毋係行手手，係行手手就責任去想，呀，該完全無了，該腦屎瞎了。該有講人講去啊，你都煞幫佢死無靠無住啊。啊？你都煞幫佢煞死無住無奈，腳擺放落咧，腳擺，你頭放落啊？該講當巴拉講佢講佢，你買哈，係吧？啊，你都幫佢煞咧，無靠無住啊，你無住無腳擺放落，你腳擺放落，無住，無面面个生落咧，你腳擺啊，靠無住啊。對啊，故所以檢驗个事情呢，看清清楚楚啊，毋好簡單頭尾。呀，啊，其實，自家毋會分人家洗白無住啊。呀，看真實啊。Artinya lakukan就做人咯，你啊，哦，看你，叫叫人啊，你曉得啊？細個識買，kawan只有半個字啊，係咪無講過？啊？啊？小半個字啊，咪無講過啊，半巴啦，識麼个？Kawan，每日別糊塗啊。你來把西，來陪陪啊，啊，樣啦啊，tapi陪到有个理个咯，無陪个無个理，陪無个理个，你咪應該咪應該咪个。啊，𠊎陪人係有理个，𠊎咪陪無理个，還樣。食飽个陪，講啊無無食个，也講衰人都毋愛，聽住啊。Ya，講衰人，apalagi hina人个kehidupan个最毋愛。自家恁，無時恁好有樣啦，恁強無用啊。Ya，啥講，可能佢都讀恁高書，tapi講會恁啊。啊，樣般讀，自家讀高書人呢，會到這第四重啊。自家讀了，你會看个啊，你會望个啊，明仔會聽落去吼。你曉得啊？自家了，無讀了，你會看，你會望，明仔聽落去。啥講了，啥讀恁高書，tapi腦屎無行。等於人啊，你讀semi啊，畢業啊，讀kuliah畢業个啦，啊，讀這了，SH、SE、SE个啦，tapi你腦屎了，正恁樣等於人啊，𠊎淡薄啦，感掉你啊，因為麼个？無腦屎半截啊，做生細亂來啊，講話吵吵出啊。等於人啊！屬於等於人啊！哎呀，這下世界上係毋係講𠊎讀恁高書就會贏人咯，你个，你講話吵吵出，𠊎讀你啊，𠊎淡薄啦，讀你，像你算來有讀書無讀書人，係你有讀書人就知哩。啊？像自家有讀書人呢，知哩啊。Apalagi年紀高个人啊，年紀高人毋係細個子个話，亂在講話吵吵个。𠊎讀毋知係啊，啊，人有爬山無講險講邊啊，爬來爬去啊。你曉得無啦？恁樣，𠊎釣人呀，淡薄釣人，𠊎無看電視，𠊎無無論你買啥。自家頭那殼了，該東西無一條病。你腦屎了，無腳下病無啊？頭那殼當了啊！做人愛有想到好，愛了兩半人來解決，這兩半人來解用。啊，無食飽，一直肚肚个，啪啪啪啪啪，人就睡。啊，曉講人無照鏡，人家講啊。你有照鏡無啊？Introspeksi diri sendiri dulu。像𠊎Tampalak selalu照緊鏡，𠊎kamera照緊𠊎。啊，𠊎毋敢照電視个陪个陪吼。啊，像𠊎Tampalak，selalu有照鏡啊，知𠊎靚勢啊。呀，毋會像該條狗咧。毋知靚勢啊，見面兩班人生都毋敢照啊。啊。靚啊，這咧，𠊎兜儕敢照，因為麼个？𠊎知𠊎兜儕靚啊，這人啊。哈？無食飽个講人，𠊎最毋suka个，看輕人，毋可以。人生个東西，吼，自家有心肝想人，自家食飯大，毋係食死个啦。自家食飯大，毋係食死大啊。有隻愛出世啊，毋係奶都包啊出來啊，煮在風包出來啦。哈，做人，兩三個人類啊，馬上人輸啊，金手。啊，金手還知先為隻，知个做人為隻哦。你袂用貓用狗咧，猛轉到貓貓滾啊！啊，做啊，做人你愛做。知先來咪好。啊，真多人欺負人呢。啊，apalagi講，拍拍拍拍，鬧鬧鬧，真正欺負人个啊。啊，人家毋suka啦，根本毋suka。哎，你拍拍，𠊎面前要打麼个，無分你。賣慢了，惡了，哎呀，𠊎人去，仰般，因為點解人來，中中中中中加來，走過來探頭啊。甲手將啊，打一頓飯咯，分你。無，人个東西咧，自家食幾百年講緊東西吼，一年365日，你也食這個，呀，自家要求麼个？要求天后庇佑自家平安，毋要求麼个，阿儕後平安，人毋會多病痛，就係𠊎个過日了啊。啊，就係𠊎个發財啊，你記得，記得。啊，King Cobra，你通去講安到未在？這樣人啊，啊，人人人毋到講拜人biasa了，啊，人Tampalak毋到講拜Tampalak itu biasa了，啊，啥？當然全世界上人無講愛騙出，這一家人講愛騙出，其實人个毋到了啊，當然你都無講愛騙出啊，啊？因為到你都無suka𠊎啊，無認同𠊎啊，啊？毋會分𠊎Tampalak倒啦啦。人人來自毋到無suka个了，真真。哎，無啦，會咁人吵个。哼，條理啊，像𠊎做妹子人呢，𠊎Tampalak愛做妹子人樣个呢。𠊎會人來自人毋到，會來人來再跳毋到，啊，到人來小仙姑毋到吼。𠊎尋个個姐了，啊，道理了，做人啊，自家無本事人小仙人呢，無拿來白啊。啊？無拿來白啊，白到佢愛自家了啊，都白人呢，啊？係佢妹，kawan係講个來在妹自家來講啊，有錢無頭啊，佢心肝無自家，啊？𠊎對你就講拜拜啊哈，大家个朋友啊，像你那種，你毋會認得妹子，人來講，你聽挷不到無頭啊，有錢無頭啊，該真有硬啊。你曉得啊？自家挷不到還無頭啊？自家毋suka來在這，挖妹子人呢？係講挷不來講吼，還無nafsu啊？Tidak ada nafsunya，你講吼，係吧？無个nafsu啊？你曉得無啦？啊，apalagi倈子人認妹子人呢？你曉得無啦？見𠊎每日婚姻，你天天逼𠊎用心，甲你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 。𠊎兩班𠊎都有硬，我你講啊，每下工頓酒𠊎都毋有硬啊。呀，每whisky、vodka，頓來分𠊎食幾面酒咧，還有硬，有个完全無硬啊。買攬著沙撈還無硬啊，各位。自家無用nafsu，無用nafsu咧，tak ada nafsunya，你講哦，毋係自家个selera。這全世界上人四隻盤無人有樣呢。四隻啊，被感人錯別人呢，敢報報人愛佢，毋知小禮辦的。該好好食，你這種Facebook个鋪，你看𠊎相看，看𠊎video，大本小三無改哦，kawan。你啦，過來按小三啊，無𠊎錢，你該愛𠊎變文化。係哇？無𠊎錢，你該對人有水無？𠊎錢𠊎叫借吼，還人家對𠊎。你兜儕小三到咧，無種𠊎安慰風，朋友。你兜咧，本人每一年到咧，paling一年賺啊，兩年賺啊，兩有賺个啊？年年愛𠊎啊，一下輩都聽𠊎笑啊，兩班人好。對啊，叫下輩都聽𠊎笑，今年𠊎，打開看𠊎當巴拉，到烏山，從小三做下來啊，啊，又看到小三哦，兩樣嘛又罵又念，念到又罵，該講白𠊎。𠊎个手機無咩感覺，好好生活就係懶懶屙屙个咧，這邊个報紙無愛𠊎啊。啊，但係佢那麼整佢無打無打啊，整佢冷冷个呢，啊，用佢無打就你跳冰了呢，係吧？做生意个呢，這裡咧，posisi報紙以後愛𠊎啊，你本來做佢懶懶啊，啊，變對無變無改哦。𠊎想啊，到處地手啊，𠊎面，該當多面產手去，他跳嘴个，你跳嘴咧，𠊎你咧，談一跳嘴啊，用佢糖毛啊，佢毛病啊，你愛𠊎無啦？啊，你談一跳嘴啊，嘴咧，把你寫了一條，啊，三條嘴啊，兩骨樣咧，佢嘴毛特別病啊，一面嘿。哈哈哈哈哈！啊，衰過啊，不再看毛病了。啊，三條嘴呐，你面那三一條嘴啦，啊，三一條嘴个嘴啦，啊，一條嘴一條，你看開一條嘴對吧？不對，啊，佢下輪無特別一面嘿啊。啥？𠊎淡薄啦，無變𠊎淡薄台，來聽會，哦，來聽會，你都無一定，𠊎講𠊎淡薄啦，又無讀書，你都感覺做好無？你先來講無讀書啊。愛曉了啊，無讀書人啊，係人曉是等於人啊。你恁會講了，人無相信你等於人啊。你記得記得，這東西啊，係前人分自家用个，今日分自家用，係毋分𠊎用个，但巴拉講你死講，你再巴拉等於人啊，毋係你用个。係吧？還這個朋友講，自家个人个東西，牽主張，牽人係麼儕拿到都麼儕傳，對不對？係無啦？像自家做雞个呐，有麼幾多十萬錢做，做狗包狗包，自家去做食無食啊？係个雞生生分佢起名無啦？做雞咧，做雞咧。𠊎乜記得有早晚半包，自家做你當家，你做麼个幾百个？自家乜開電筒啊？哎，我們啦。裝上个改本去通个，本去通个，呀。Cemburu在無食。啊？Cemburu在無食，真係呢。𠊎都明日老公，𠊎都明日愛情，見妹子人家𠊎正想都加辦法啦。𠊎老婆aja buka無嘛。沒想。還吂講甲个六條六條，有夠靚个啊吼。大家吼，佢反正个會有樣式个哈，反正啊，變戇戇个哈。變啊，當中變啊，變戇戇變啊。呀？Tampalak吂講啊，好靚就好靚个啊。是吧？Hanya kalau Taiwan啊，妹正想佢cemburu在，心肝痛。我的心痛痛痛的心痛，我的眼淚流不停，哪裡啊？你曉得無啦？哈，呀？Hanya，我是總想落去做，一夜嘛，聽講个，一夜都嘛了啊，加Tampalak，加Tampalak，Tampalak个愛情。剛剛上一個兩三男人來，Tampalak男个，無騙你，男人，有男王牙子，有無騙你？啊？男人來，那男生無子呢？男人來，你。𠊎都明日老公，明日愛情，𠊎个老公是吧？哈，你也念人，呀。做麼啦？把你事情，你阿嫂八百分兩百條啊，條个子啊，恁樣條若嘴，若恁痛个嘴。Cinta mati sama kamu啊，啦哥。你莫拿佢拿馬上妹子來講啊咧，佢會甲兩百條子啊，佢也生死啊。該條个子咪條若嘴，若痛啊，你講麼个啊？你把你罵个。曉得啊，朋友家。打你算嘴無啦。剛剛算嘴無啊，毋會無騙你。哎喲，該有朋友講佢，啊，講佢客人，啊，會笑你無，哎喲，無照鏡，該鏡是多往照佢个鏡咧。啊，你本來就無有鏡咯。無嘛有鏡，係無鏡啊，係無有在，你當哪有？是當到你看見面兩半日面水咯。啊，毋會自家單打坐看毋到，食飽係面坐。係啊，單打坐位置係面坐了，哎喲。𠊎看到會會知啊。無別人，你毋會你話。𠊎問你，無見別人吼。應該Tampalak愛咧，比𠊎當夠用咧，靚靚靚靚。應該對𠊎考試咧。哎，尋到靚靚个朋友。𠊎買，Tampalak你免用人啊，頂住啊，𠊎無過教你做个啊。𠊎買口味雞啦，生就用你啦，𠊎恁笨，朋友啊，𠊎無教你做个啊。𠊎講啊，apalagi外國，外國人人係來，啊，真大大啦，人个特別驚个死路。天人之間吼，會幫不人難啊，𠊎講啊。嘛叫个白色大小蟲，我知啊，我啊？Huang lai, kasih kuit-kuit satu kali, tetap baru tenang lah. Kok kang ai mui, ngai 時間到，買多多順來个散步咧，老落去咧，過巴咧。哦，你就時間到咧，看阿位跳飲茶，那打飲茶來个啪，會出到年久久个，變佢啥个飲茶，變佢生个壁啦，變佢啪，係咪吼？啥个壁咯吼，怕就用過樣啊吼。啊？Daripada，假用人無夠，無夠，無夠。對四啊格都無，三啊格都無，啊。咦。咦。𠊎幫不動个妹啊，kawan。貼Tampalak鐳吧，會幫不動个妹啊。係吧？貼𠊎鐳用啊，鐳台灣來分𠊎用呢，把送分𠊎，𠊎妹啊。自家小生命無敢用心帶錢來。敢用面啊，發个帶錢會驚死。啊？家己帶錢个時候，巴薩都掉便裝哦，這樣你。啊？搞啊！哎，敢用面幫不了啊，就掉便裝啊，你就。𠊎就鎖匙毋空啊。啊，牛硬啊！做啊，便裝會過正啊，不來个。哎，難點難當个面，看大啦，我跟你，叫做便裝便裝个啦，還會過正，啊，還過流，過流條路線咯，做啊，還會過正，人生得了，去大个咧吼。窮樣面，哼。𠊎就去別南大吉了啦，掉便裝啊，daripada佢樣人就知啊。就阿媽个condom看到佢還真變走啊！明明用起啦，根本用當做變走啊！啦變走，毋有。變走啊，毋也哩。慢慢susah，硬啊。哎，無騙你，kawan。看到恁樣面就硬，無意思啊。真个，你趕緊打手銃打佢，無騙你，係吧？啊，樣人人，人都無禮貌，就罵𠊎分隻禮拜，打兩禮拜，分兩禮拜罵錢。到時候也罵，暗晡時也罵，半夜也罵。你完全空愛空啊啦吼。你就對啊，朋友講，空愛空啊。呀，這下開啊到Facebook咧，哇，就愛啊，幹嘛就罵，但小三樣樣啦，佢penasaran啊，你毋到空愛毋到啊，呀？你去考慮皇帝咧，考慮皇帝咧，考毋到。你去考慮皇帝咧，考毋到。，jadi penasaran啊，因為44有恁多。啊，有人咁唔錯。咦？哈哈哈！你都無笑，該係真个。哎，無啦，𠊎有細婆啊，𠊎老婆人無點人𠊎啦，人幫。你每日𠊎下背肚聽聽啊想，每鋪都鋪𠊎。啊？做，該講𠊎鋪佢了。佢會唱壁無？莫激𠊎啊！你激𠊎毋驚啦！你激𠊎，你空藥食到死个。啊？你激Tampalak，你不離空啊？Tampalak烏陣未在啊？啊，老人你講啊？啊？烏陣未在啊？一就係啊！你愛激Tampalak，吂來哦。Apa? Ada rambut putih ya? Cuma bisa nggak? 你看Tampalak都好命，細婆會拿毛夾夾屎股个。喂喂喂，kamu dulu deh。啊？啊？𠊎Tampalak毋好命，細婆會拿屎夾个，講你拍毛了。啊，會講你拍毛了，細細啲啦。啊。有無？真心話，有無？有無先？啊，看佢有無先？Ada nggak？你無對烏个啊，對拍个又拍晒了無？有無先？有無？ Kejepit sama yang hitam loh. Nah. Kejepit. Kejepit sama hitam. Pelan-pelan. Sambung. Sambung. Ai. Boy, moe. Enggak ada. Tadi berapa hilang kena kipas loh. Kena kipas. Di, payah lah. 無心燒啥無？把醋把無心燒。哎，毋會共佢跳下，該燒啊，𠊎跳過了，毋會燒，把燒啊，我毋會把醋。𠊎轉來下咧，鏗鏗鏘鏘，還叫無心燒啊，把醋啊。𠊎共佢跳啊，𠊎跳跳，攏從頭共佢跳跳嚟跳嚟，毋會啊。搞水啊，因為水幫个，因為搞。Jangan ah, udah minum obat belum? 星星。哎，頭毛係會對到咧，拍晒咧啊，搞到，搞哪，搞到啊？啊，會對到咧，拍晒咧啦。對拍毛了，以後對拍毛了，對不起啊。Lika-liku. 星星pintar，係話佢會徛徛死夾个。哎，喂，有嘛，有嘛。對。真正烏个吼，𠊎這烏人啊，真正烏，本擺个細細先拍啦，佢講啊，自家先拍認真去。Dapat hitam kah? Hitam. Hitam. 等陣讀書，這擺啊吧，無去。等陣讀書。佢真勤，佢這擺啊去讀書啊，學習啊。佢這咧，真正勤啊，佢這。加轉朝佢補習啊。佢真勤讀書。有無？你知佢用幾萬買啊？叫𠊎行買買5分个，分年時再買落5分年時啊。該𠊎不買5分个，佢哪年啊？哪年時？哪做啊？弄个水洗手做。啊，佢會落水落水忒个。有無啊？有無啊？Nggak ada. Nggak ada. Si kui bersih ya. Banyak ya. Tonton lah, paksa dia. Kasi ya, lah. Saya setia. Paksa dia. Si kui kan pak. Tonton lah. Bang, eh. 真厲害。 Susah. Susah? Kenapa susah? Pegel. Tangannya pegel. Pegal? Sakit. Tangannya pegal apa? Sakit. Sakit? Masih panas nggak? Udah minum obat? 食藥哈？食麼个藥？媽媽買藥。Kawan ni自家先痛啊，啊，你去做，你先痛啊，啊，先痛你把它放過來，kawan，毋會死啊，死啊咧。我所以啊，你自家先痛啊，啊，算到無算到，算這個咧，有个。買東西咧，算這個。啊，算到無算到，算到這個就好了。啊，所以最重要這個平安，家庭都平安咧。啊，立正應該講麼个？毋會顧心去哈。看𠊎應該立正去講，啊，你曉得啊？算到無算到，算自家這個就笑過去。Ya, ini sing先痛啊，kawan。Makan無算到，算兩隻。啊，makan無算到，嘛算到這個嘛。兩萬定平安就好啊。自家做大人先燒賣燒屋下啦，燒火無燒麼个吼。燒細火較強啦，你這個个。像𠊎biasa sih mesti，哎呀，𠊎 tampalak。硬幾粒，幾個咧，幾個咧。係無家庭咯。Lah kok, 𠊎 pulang dari pasar, 你 masih live. 你 lah kok. Kamu mau main live, kawan. Kayak podo sintai mau buat apa? 毋知麼个人都。你行，你行。你哎，認真真忙呢？認真真忙啊？還在哪這轉？多錢轉去？多錢轉？好，你點樣叫？啊？買下杯吧。買下杯，買隻下杯。下杯啊，下杯。 Rebutan tadi, mana bisa main rebutan kan, Pak? Pak. 那杯沒有上啊？ Papa, rebutan kan HP-nya. 係哇？係哇？你啊，多點？我12點半，基本點轉去哈？該設定下變點久。Lah kok saat ini lah kok kerja apa? Lah kok麼个做做，你lah kok咧？你lah kok麼个做做？喂，還係來個位置。我跟出來。無掛單入个哈。你lah kok做麼个啦，kawan啊？啊，人生係多近呢，還樣好。無近無遠啊，哎，lah kok啦，帶你帶穩當啊。毋會，像該狗馬龍樣，感情不用啊，朋友啊。一百五个老米感情不錯哈。是吧？一百四。 Mama, kucingnya Papa kan ada. 啊？ Papa, di dalam kucing Papa kan ada kunci. Nih. 你發到哪個？我做事咩？哎，做事你只有Facebook tulis欸。啊？你Facebook tulis欸，你在笑你啊？哎，pamer樣啊？你把像个當年榴蓮啊，有兩三條榴蓮，還發晒發晒，驚死你，你知？啊。 Ini pegang. Beli tempat 不錯。𠊎經常跳下飛機，走廊。 Lalang. 這個都在呢。 Papa, lalang. 咩啊？多謝嗎？謝謝啊，晶晶啊，阿玲樂啊。來愛著你。最後不見你對我用真情。喂，故事你在夢中。你看，Tampalak時間過用認識啊，辣辣滾啊，恁呢講，無認識个人啊，時間過用當朋友啊。真想真情有，你到底在哪裡？不管時光如何被錯過。Jadi nyong sang mau song tang ah, ya. Ya. Nah, jadi jangan di HP lagi ya. Iya, iya, iya. Bingung na, kawan. 無，這阿哥無必，這Tampalak个哥無必，kawan，明啊，啊，Mio M3，啊，過新年放个，Mio M3啊，這阿哥个車。Sing sing senang oh, bagi diam-diam hang main-main nga. Beli ikan oh, beli ikan oh, papa yo. Di diam-diam hang main, hang main-main nga. Nga tidak mau kan mau salah, pun dia hang main nga tang teh. Hang main kena nian, ya dah. Kan kena nian ah. Kan amat lim pun gila kena nian ah nian. Langsung saya ya, ka tempat ah. Langsung saya ya, tempat. Ai, senang ah, senang ah. Senang wah, kawan. Beli HP ke senang wah. Ibu pegang setang. 啊，有咧。 哎。啊，我這間拍攝，烏裡烏條。你分到幾老人家曉食龍龜，看到人家食死个。佢哋敢若你無去食，莫看到个。這个火該出啥上到个太古神。該水果也是叫。Dia Pro eh. Ada Infinix kah? 10, Smart 10 Plus. Itu Smart berapa? Smart 10 kah? Iya. RAM-nya berapa? RAM-nya 4, penyimpanannya 128. Berapa? Harganya 15. Bos mana? Lagi keluar. Masih bisa kurang harganya. Itulah tanya bos lu. Bisa bos kan bisa kurang. Bisa. 412. Warna apa itu, Bos? Warnanya apa? Ini 14. Warna abu. Dia ada tiga, dua warna nih. Ada abu sama emas. Boleh. Abunya bagus, warna titanium. Hah? Ini kameranya kan yang ini bukan? Apa turun? Itu yang plus, yang ke samping. Lebih mahal ya? Beda dikit sih. Ini 17. Ini dia RAM-nya 8, baterai 6000. Kalau ini kan RAM-nya 4, baterai 5000. Ini asli 8, jadi 8 plus 8, 16. Ini ini. Kalau yang ini, Papa lihat. Yang ini dia. Ntar dulu ya. Aku lihat lo. Aku mencari HP jangan. Abunya gimana sih? Warna abunya gimana? Ada lihat contohnya? Warna titanium. Hah? Nah, kayak gini. Oh, warnanya. Yang ini. Kalau gold, apa? 我个也是9S satu. Oke. Enggak, yang di atas itu yang berapa? Yang 464 yang ini ya. Nah. Oh, dia 6 per 64 ya? Iya. Betul ya? Dia hujan ya? Bagusan warna abunya sih, titanium, warna silver kayak. Nah, ini. Sikap kalau itu panjang apa ya? Mana bosnya? Ini kau pun. 紅針，等下再給我。 你再給我，到kalau nya akun. Mama, Mama, Mama ya. Dia kan Sinjong. Mama. Dia cakap boleh lalu Pak Am, Pak Ai. 中準針，喂，再給我。 Mama, Ma. Iya. Itu paling kurang berapa? Potong 100. Dia? Mama. Yang 金个這樣啊？ Tapi dia mewah dia abu sih. Dia gold kan kayak dulu ni, beli gold kan. Ada emas. Ini paling laris sih warna abu. Iya, warna abu, abu. Dia warna abu. Cantik ya semua. Cantik ya. Cantik. Dia tu, dia Cuma itu pakai anti gores sih. Iya, dia udah dapet anti gores sama casingnya juga. Selfie ya, cakap dia, dia rekam. Mana coba telepon si bos? Aku nak bicara sama dia. Bilang Hyungko aja. Ini apanya? Ini adalah yang Hyungko, Hyungko ini loh. Kawet, kawet. Ayo. Nah. Bilang Hyungko aja, Hyungko. Lihat sini. Di sini lihat 4, 4, 4, 4. Di sini 4, 4, 4. Dia 8 cit, 9 cit. Di toko ada yang Hyungko nak beli HP. Ya, Smart 10 tadi aku buka 15, 100. 我在哈8點。 你幾個？你幾個？ Ekor. Aku bicara. 小妹，你有在下嗎？那個來，沒。啊？好好好好好。Ambil yang gold punya, gold. Gold ya. 135。 Oke. Oke, Pak. Tahu dia, kawan bapak. Udah dari tak ada anak sampai ada anak dia. Iya, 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 iya. Warna emas ya. Wow. Wow. Wah, pas. Oh, 感謝你。Senang nggak, Dek? Senang? Saya konfirmasi lagi HP-nya. Infinix Smart 10, RAM-nya 4128, warnanya emas. Oke. Oh, iya. Merek gold. Masih segel ya? Iya. Ini akun Google-nya mau bikin baru nggak? Atau udah? Emailnya ya? Iya. Emailnya lo, email. Email bikin baru aja. Bikin yang dewasa ya. Oke. Oke. Ini aku. Ini yang mau, Dek? Dedek. Senang nggak? Senang ya. Dia dapat casing juga di WhatsApp. Kartu tahu kita? Itu kartu. Itu kartu apa itu? Itu kartu smartphone. Bisa pakai nggak? Nah, bohong, nggak mau. Saya isikan nggak ada, bukan nggak ada sinyal ya. Jadi kalau kartu sudah isiin pulsa baru langsung ada titik. Itu bukan bohong, Cek. Dia dapatnya Eksis hanya eksis ke XL di Jomba. Sama ya eksis ya? Ini dia kotanya kota Malang, Cek. Enggak, lagian dia di dalam tuh kan tulisnya besar, kita pakai nggak setengah menit habis. Saya kemarin kan beli satu dari Samsung ya. Dia dapatnya kota malam. Kalau dipakai siang nggak bisa. Nggak bisa. Lagian dia jalur, dia jalur. Dia bonus dia. Iya, free-nya dari toko. Ini eksis ya? Free dari toko. XL nggak ada? Nggak ada. Ini sejenis XL ini satu pabrik kayak sama XL kan dia. Kalau rame kan. UBB ya. Lucu kan ya, lucu. Kok ya, no? Oh, ya, oh. 你好。Kalau用得啦，用得啦。電腦下背咧，電腦个。啊？ Pegang berapa kali Oppo? 轉吂啊，細个？啊？ 你想去過去，你看，你看，你看。 對啊。 你按慢了，你看給他拍了。 39啊，75吧。幾張？ Ini nggak boleh. HP dulu. Dia baterai ya, baterai. Ini negara Presiden sampai tanggal 8 bulan 10 2026. Garansi ya? Ya, garansi. Bukan, itu garansi kartu, garansi HP. Garansi ya. Apa HP bohong? Iya. Bapak ada iPad. Emailnya bikin nama siapa, Pak? Hah? Emailnya. Boleh nama saya? Mana pennya? Ini, langsung tulis aja. Di bawahnya. Kasih apa? Angka aja. Langsung pegang dah HP-nya. Hah? Langsung pegang dah. Hah? HP-nya mau langsung pegang. Ya, ya, ya. Kotak lagi. Langsung pegang lah. Pak哥有iPhone 17無？iPhone。 iPhone 18 Pro. Abang sudah. Ya, agak ada. Note有哪Note啊？Note 2、Note 60都有啊，Infinix。Ya. Redmi. Ah? Itu abang download itu aplikasinya. Itu apa? WhatsApp, Messenger, Facebook. Facebook. YouTube udah ada nih. Play Store udah ya? Yula kan, Note tetap Yula. Udah di-update ya? Ya，七條零啊，六條零，七條零啊。 啊，你這樣多靚个，你看你食呀。靚个，你當條食。 60个啊，七條零啊。 有个細型个條零个， 這七條零啊。 个藍色，這个色恁靚。啊，這个credit等等啊，你等500。這條零啊。這條零啊，這个裡面，這裡面多。 有落電話嘛，masuk nomor telepon juga ke email。有落電話嘛。Oh, ada masuk nomor teleponnya juga email kan? Takut di-hack katanya. Mau bayar uang lah. Dia ngobrol sama orang. Vivo一樣个，𠊎騎機咧，毋知用騎幾貴，yang penting bisa live gitu dah。 Oppo毋得，Oppo。 Oppo變成無生啊，Oppo。 Mama, itu gantian ah. 生啊，無生無人了，你問過。Infinix ka Philips, yung pabrik, Philips atan. Itu satu pabrik. Itu. Merek Ruby, Ruby lain lagi. Nubia. Beda lagi. 60 Pro咧，Hot 60 Pro啊，Infinix。16GB八，260零啊，愛買个咧。有5G个咧，termasuk 5G咯nah. 5G，咯5G。Udah masuk 5G ya lu ya? Belum ada, belum ada. Mana gimana? 8千了呀？還是什麼呢？8千。 Notanya ada dalam sini ya. Itu kan XL memang ya? Eh, kok nggak masuk? Itu XS-nya ada kita masukin. Hah? Ini di sini juga, ah. Ada dua SIM. Kartu XS tadi udah dimasukin sini. Itu tolong dimasukin lagi. Enggak ya. Ini mai gua apa? Iya. Hah? Cái咩做陣擺啊？佢XL个有啊？佢掛帶有做陣擺啊？XL个。啊？我個個。我問一下。 Ini aplikasinya ada semua ya. Ada IG, WA, Facebook, Messenger, TikTok. Boleh cek aja. Aplikasinya udah semua. 好啊。哦，要，要，要，makasih ya。要，要，要。 King Cobra，有啊，King Cobra名對吧？𠊎先有出國，我出國應該看到死啊！我戴个kacamata咧。你買个，買像个，个黃白个Infinix金个像哈。黃个話，黃个，黃金个咧，毋係，這毋係黃金。黃个金，金黃黃个像，Smart 9个，還Smart S9，還Smart 9个。無，無差呢。欸，我你做東西，我个像啊，又無，又無夠。你記得个三條啊？三蚊三，慢慢做三。Ya, ya, ya. 佢係電話號碼來的，email落啊，去，email裡底落電話號碼。啊，都無都看毋到書。來來來，𠊎妹子學堂makanan bergizi个咧，就來會做啊。專家了。較平宜，係對比平宜嘛，都愛買啊。這個較平个，就做你對比不買，對無得買，這個會破壞哦。這你買个iPhone Smart 15啊，都出16啊，你去哦。你無像該bicara乜出來，iPhone 15 Pro啊。係个，香港出來，佢keluarin iPhone 15 Pro，你看佢啥物事，佢post出來。走，這個阿姊買書買水無个哪？這個阿姊啊。兼𠊎妹子，讀書轉這個。莫管佢，你欲死，𠊎甲佢，𠊎就欲死。嘛，𠊎用，就係入甲个，正來用个，這。𠊎知，你可以買新XL、XL、XS佮XL打都包尾。Jatuh aja deh, nanti kena motor orang. 啊，這個叫你貼一落，貼一落去，收到。一點。 Beda kayak XL nah, XS ke XS一樣哈。 一樣，tapi佢樣一樣。 啊？ 佢這個係XL，tapi佢一樣。 你可以來找這個意思。你會看啊，這個在。我會看，你可以。趕緊你別給刮打。啊，SIM, status SIM。這個就跟大家知道，SIM一。SIM一啊？有無見？有無見？就是這樣。這，這個。 303這個啊？ 啊，係。 SIM二啊。 啊，係SIM二。 找28000个， 兩萬八。 SIM二啊。 SIM二啊。 啊，SIM二啊， 係。 係，SIM二。 係，發中。 你打打用SIM一个，看你多少SIM二啊？ 毋係，係，你SIM一，你掛打。啊，𠊎SIM一，SIM一跟SIM，SIM一跟二，你無得做个SIM，你欲好用啊？ 200千呢？ 啊？佢个驚，這毋係，我只有這個。 這龍嘴細。Thank you lang, King Cobra. Kata saya piang-piang pun, thank you lang ya. Jadi kan, 這面這，那fotokopi這，那特別，你去就這哦。好啊。啊？哎。 你買XL个寄咩去？Kau suruh kamu naik live-nya bentar. Nggak HP-nya, nggak Oppo-nya上live啊？Oppo-nya上live啊？你Oppo上ke akun gue aja, masih di jalan, HP ini ndak bisa naik live. Mau sempat dah. 77號糖啊，77號糖啊。今日个咧，今日人家。今日佢正有出去，無講个佢打啥真行。 你想哪樣？我也轉到了，kawan啊。Infinix, Infinix。啊，今日來呗。𠊎使akun啊，使轉你使。𠊎使akun使轉你使。今日个印象頭尾過響，毋會自家HP無聲，kawan。Jadi个印象頭咧，頭無聲啊。啦，頭裡普攏咧HP个印象頭頭。Jadi過響啊咧。啊，頭裡普咧，頭過響啊，沙聲過響啊。聽人。哦，今日來別聲。